సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. ఎక్సలెంట్ ఉంది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో న్యూ సాంగ్ కాలేజ్ పూరి ఎక్సలెంట్ ఉంది వీడియో, ఖచ్చితంగా నచ్చుతుంది. లైక్ కొట్టడం మాత్రం మర్చిపోకండి. అండ్ మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి, అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకుందాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ బార్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ బార్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, 2 ఫోటోస్ మాత్రమే ఉంటాయి. ఈజీగా చేసుకోవచ్చు. సో ముందుగా సెకండ్ ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 1 బై 1 లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. సో ఇక్కడ సెకండ్ ఫోటో ఉంది, దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత 2 ఫోటోస్ వదిలేసేయండి. ఒక ఫోటో పేస్ట్ చేసుకోండి. సో లాంగ్ ఫొటోస్ ఉంటాయిగా, ఆ ఫొటోస్ని యాడ్ చేసుకుంటూ వెళ్ళాలి. సో ఇలా ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. లాస్ట్ వరకు ఒకటే ప్రాసెస్. సో ఇలా లాంగ్ ఫొటోస్ ఉంటాయిగా, వాటిని మాత్రమే కంటిన్యూగా యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఇప్పుడు ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలా ప్రతి దానికి సేమ్ ప్రాసెస్. సో చివరి వరకు 1 బై 1 ఇదే ప్రాసెస్ ఫ్రెండ్స్. మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో మొత్తానికి కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి అండ్ పేస్ట్ వేసుకోండి. సో ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ లాస్ట్ ఫోటో వరకు రావాలి. సో ఇక్కడ 28 సెకండ్, 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో, ఈ ఫోటో ఉందిగా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో ఉందిగా, దీన్ని పేస్ట్ వేసుకోండి. సో ఈ ఫోటో పేస్ట్ వేసి ఒక ఫోటో వదిలేసి ఇప్పుడు 2 ఫొటోస్ పేస్ట్ వేసుకోవాలి. సో చిన్న సైజ్ ఫొటోస్ ఇప్పుడు వదిలేసినాం కదా, ఆ ఫొటోస్ని ఇప్పుడు యాడ్ చేసుకుంటూ కంప్లీట్ చేసుకోవాలి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో మొత్తానికి చివరి వరకు 1 బై 1 సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని ఇదే ప్రాసెస్లో కంప్లీట్గా యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి అండ్ పేస్ట్ వేసుకోండి. సో ఇలా ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ఇలా ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఫ్రెండ్స్ వీడియో నచ్చితే మాత్రం ఖచ్చితంగా లైక్ కొట్టండి. వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. సో మన వాట్సాప్ గ్రూప్ ఉన్నది, అందులో జాయిన్ అవ్వాలంటే అవ్వచ్చు. సో అక్కడ నుంచి నా మొబైల్ నెంబర్ దొరుకుతుంది. కావాలనుకున్న వాళ్ళు వాట్సాప్ గ్రూప్లో జాయిన్ అవ్వండి. సో ఫస్ట్లో ఒక క్యూఆర్ కోడ్ కనిపిస్తుంది కదా, దాన్ని స్కాన్ చేస్తే నా వాట్సాప్ గ్రూప్ వచ్చేస్తుంది, అక్కడ నుంచి జాయిన్ అవ్వచ్చు. సో ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ వెళ్ళండి కంప్లీట్గా లాస్ట్ వరకు 1 బై 1 ఇదే ప్రాసెస్ ఉంటుంది. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇదే ప్రాసెస్లో ప్రతి ఫోటోని ఇలా యాడ్ చేసుకోవాలి. సో ఫొటోస్ ఏవైనా కావాలి అనుకుంటే డౌన్లోడ్ చేసుకోవచ్చు. సో కావాలనుకుంటే చెప్పండి, కామెంట్ చేయండి. నేను టెలిగ్రామ్లో పోస్ట్ చేస్తా, అక్కడ నుంచి డౌన్లోడ్ చేసుకోవచ్చు. సో ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ కంప్లీట్ అయ్యే వరకు ఒక్కటే ప్రాసెస్లో
ఇలా యాడ్ చేసుకోండి. లాస్ట్ ఇక్కడ 27 సెకండ్, 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.